แว่หนูแล้วก็เข้านอนซะ มันดึกแล้ว ได้สามตัวเลย มันดึกแล้วก็เข้านอนซะ แว่แล้วนะ ครับ ก็สิเข้านอนอยู่ครับ บ่ โอ้ย ครับ ได้เวลาแล้วล่ะ ได้เวลาแล้วบ่ พอแล้ว ตี 4 ค่อยลุกขึ้นไป บ่ ก็ว่าสิพอแล้วล่ะ ปล่อยให้มันกินข้าวแซ่บๆ ก่อน เดี๋ยวใส่โชคลาภดีๆ นะ โอ้ย ปึ๊ดเทื่อนเลยเว้ย ได้เม็ดแม่ง 2 เม็ดกว่า 3 เม็ด เกือบ 3 เม็ด เอา ไม่เอา ว่าแต่มึง นี่อย่าไปจับปืน โอ้ย มึงอย่า มึงจับแล้วกู เฮ้ย มัน เดี๋ยวครับ มึง เอาละ ตั้งให้เขายิงเนี่ย ปืนลูกดอกเป็นยังไง ลูกดอกนะ มันของมันสิเนี่ยเป็นลูกดอก มึงตีจังซั่นน่ะ เด็กจังซั่นน่ะ เห็นแต่เสื้อข่อยเจเดอยู่ เขาสิบ่ฮู้บ่อยู่เลย บ่ ถ่ายบ่เห็นเสื้อ โอ้ เนี่ยบ่เห็นคนเลย เห็นแต่เปลวไฟ เห็นแต่เปลวไฟ ยังมีอีก ยังมีอีก เออ เน็บเสียงไว้ซั่นให้มัน ถือสองข้างแม่ หนูแม่ เออ ข้างละสองโต ข้างละสองโต ถือ เอาอย่าสูบในห้วย แล้วก็ยาม ธ.ก.ส. งานเข้า อ้าปาก ถูกต้อง สิออม เอาไฟแบตมา หนูจะส่องไปที่หน้านักแขก มันจะได้เห็นหน้า สิออมมื้อสิปิ้ง เพิ่นแขก ไฟแบตมา ฮะ เพิ่นแขก สิออมมื้อสิปิ้ง ถอดเอาเลยเหรอ เอามาเคลียร์ไปเลย อันนี้ก็สิไว้ มันมองไม่เห็น ตัวสิออมน่ะ ไม่ยิงหนู สิออมนะ มันต้องใส่ ไฟ ออมหนูว่าเนี่ย ออมแซ่บ เฮ้ย แซ่บ แซ่บ เอาจี่เลยมั้งนี่ กองไฟอยู่ข้างหน้าเจ้าเว้ย ส่องหน้าให้ มันจะได้เห็น โอ้ ครับ ติก็โอเคอยู่ กองไฟอยู่ข้างหน้าเจ้า จี่บ่ดีกว่าเลยบ่ แค่ถอดไฟแบตออกมาให้หนู บ่ ให้เทียบไปพอ มา หนูจะถือหนูให้ อ่ะ ถอดไฟแบตออกมา ยังถืออยู่ ถอดไฟแบตออกมาสิ โอเค เอ้า อ่ะ ถือหนูไว้คืน แล้วส่องไปที่หน้าให้ มึงรู้จะกินหนูด้วย คือไม่ต้องใส่หน้าตัวหนู กินไม่เป็นหรอก ใครจะไปกิน แต่ว่ามันพา เอ้า จะได้เห็น จะได้เห็นหน้าแขก เออ โอ้ย อาจารย์แขก แต่เฮาเฮ็ดไปเทิงอีกพอดี เห็นยังจ๊ะ เห็นแล้ว เห็นอาจารย์แขก แต่มัน โอ้ ผู้ใดยิงหนู มาไวเนาะ อันนี้ก็ไอ้หนู อันนี้ก็ หนูมอนสเตอร์ป่ะครับ หนูมอนสเตอร์หรือว่าหนูยวงครับ บ้านหนูพุก อ๋อ หนูพุกป่ะครับ หนูนาครับ ผมนึกว่าหนูยวง ไม่ใช่หนูนา อันนี้ถ่ายวิดีโอ หนูป่ามัน หรือแค่ภาพสด ไม่ใช่หนูนานั่นน่ะ หนูไร่ หนูไร่ อันนี้ยิงมันสดนะครับ ภาพสวยมากเลยนี่ บ่แม่นหนูนาเด้ หนูไร่ หนูไร่ อยู่ในป่ามัน ไอ้ หนูนาอยู่นี่ ก็ไม่มีกลไกแล้ว ข้างในก็อย่างนี้แหละ ที่เห็น อันนี้ได้ยินข่าวว่ามาหมดโนนบ้านป่ะครับเนี่ย ครับ มาหมดโนนนะ โนนบ้านมะเขือ ประมาณนั้นแหละ เหลือแต่ลักหัว เหลือแต่ลักหัวไม่มาใช่ไหมนี่ เหลือแต่คนแก่มาเฝ้าบ้าน เพราะหมู่บ้านเราเป็นหมู่บ้านชายแดนเนาะ ต้องเข้าใจ ถ้ากินหนูลืมเอาเส้นเมาออกว่ะ กินหนูลืมเอาเส้นเมาออก ลืมเอาเส้นเมาออก เจ๊น้อยปีนทองแล้วไง โอเค ลืมเอาเส้นเมาออก ครับผม โอเค โอเค ครับ เอาจี่ที่ละ จี่ที่ละ อ้าย เมื่อยแขน โอ้ แล้วเหรอ โอ้ย เอาวางไว้ให้เขา พูดหลายๆ นี่ หลายๆ นี่ แต่ให้เขาดูมันหน่อย จะดูอะไรเอ้า ดูหนู ไม่เคยเห็นหนูเหรอ อุ๊ย อันนี้มัน อยู่ตะลงตลาดก็มีนะ มันมีของมันด้วย โอเค โอเค ทำบ้า อะไรมันอะ โอ้ แบ่งกัน กระจูมันเลยดิ บ่หลายแล้ว ตอนนี้มันบ่ได้ทันได้พอใจ วัตถุผสมพันธุ์ชนิดหนึ่ง มันเป็นของมัน มันแม่นว่า แต่ว่าบักตัวใหญ่พอดีเลย วัตถุผสมพันธุ์ชนิดหนึ่ง โอ้ย นะ ไอ้สองตัวได้คนเดียว กี่ซกบองเสื้อ กี่ซกบองเดียว ไอ้ซุมื้อยังพอ ไอ้หนูตัวเท่านี้บ่ตีนนี่แหม ไอ้หนู ยิงมา ไอ้หนูหน้าแหมน่ะ มันไปยิงมา มาถิ่มไว้ หนูซิ่ง อุ้ย หนูซิ่งตาสวย โอ้โห เจ้าบอกนะว่ามื้อนั้นได้ตัวเดียวน่ะ ได้ตัวผู้ไม่ได้ยิงง่ายๆ นะ เหรอ ตัวผู้มันเร็วอะ เออ ตัวใหญ่กับใครยิงมา มันจะไปยิงมาอย่างไร ยิงหมดแล้วกันเลย ยิงกองเดียวเลย นี่ นี่ 130 นี่ผ่านนี่ มันออกมาทางนี้บ่ มันทางนี้ ยิงกองเดียวกันเลย รอบแรกมันยิงได้ตัวผู้มา รอบสองมันยิงได้ตัวแม่ แม่แหละ ตัวนี้รุ่น 6 ครับ บ้า มันมาหอดมันก็โบกสามล้อมาจอด ตัวเอง ทำไมตัวเมียเขาเรียกตัวแม่ แต่ทำไมตัวผู้เขาไม่เรียกตัวพ่อล่ะ ไอ้รอบนี้ได้กระเทยมา รอบนี้ได้กระเทยมา เอ้า ไปนั่น มาแยกมา ไปนั่น ภูมิยาว ไอ้ เอากระเทยมา มี 130 แท้ ครับ แพ็คไง ขังอย่างเดียวเลยเราเนี่ย ไม่เป็นไร บ่มีอภัยโทษเลย ไอ้เปลี่ยนเอากระเทยมา หนูเนื้อก็บ่ได้พอตัวครับ นั่นไม่ยาก เพื่อจะได้พอตัวสองมา ราคาพิเศษ ที่ ออกมาเลย ออกมาเลย ก็อยากยิงหนูเนาะ ยิงกองเขาหนูนี่ว่ายิงหนู มาถางทางหนู บ่เคยยิงหนูเลยกันเขาว่าตัว อยากยิงกันนะติ ละเซ็ง ทีมงานล่าหนูครับ มาเมืองโนนบ้านว่าซั่นมื้อนี้ ให้เราหนาคน หนาคนแขกอยู่ไส บ้านหยังนี่ บ้านหยัง สต๊อป อันนี้บ้านโนนบ่เขือครับ ถอย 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 บ้านโนนบ่แข็งบ่ บ้านโนนบ่แข็ง โอ้ หมานเว้ย หมอนี่ เจ๊กน้อย หางคือเป็นหนูว่ะ ครับผม มื้อนี้ก็มายิงหนู นอนเต็นท์ครับผม โอ้ย นอนหลับครับผม บ่ได้นอนเต็นท์ นอนเต็นท์คือสิบ่ได้ โอ้ โอ้ นายพราน ขับมาฆ่าไก่นะ มาหันนะ ครับ ขับมาฆ่าไก่นะ จะหามาคุย เอา ทำไมยังวันเลย จอบให้ จอบแล้วว่าหัน ไม่เห็นนายพรานตกใจว่าแต่ผีปอบ เอ๊ะ เด็ก สิไปใส่เป็นโลสิ หา สิไปยิงอยู่ ตัวนี้ก็โดนอยู่แล้ว อู้ย นายพรานพึ่ง รุ่นนี้กำลังงาม ทำข่อยใจบ่วงถึงเสาเลยตัวนี้ เฮ้ย เบิ่ง มันเหลืองงามว่ะ โอ้ย มันยิงแต่หัวนี่ ยิงกลางท้อง ยิงกลางท้องนะ มันก็เบิ่งจะมาแทงจากทางใดหรอก เอ้ย เหยียบไฟนะ บ่เห็นแน่วะ โย่ เดี๋ยว ครับ ตอนนี้ก็สิเฮ็ดอันนี้แล้วครับเด้อ ดังไฟ อุปกรณ์ พอ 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 อันเดียวพอ ตอนนี้ก็พอแล้วเนาะ มันมาแห้ง ดังไฟได้แล้วเด้อ เดี๋ยวเด้อ เพิ่งมันมาแห้ง อันนี้บ่ทันได้ลกแล้วครับ อันนี้ลกแล้ว มันสิเป็นจังซี่ บ่ โอ้ มันเป็นจังซั่นบ่ ลกแล้วเป็นจังซั่นนะ โอ้ เขา แต่ตอนนี้ผมบ่เห็นเด้อครับ ไก่เด้อ อย่างนี้ บ่ซื้อเลย อะไร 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 อู้ นี่ล่ะ เห็นบ่ ให้เสี่ยว วิวัฒนาการของมนุษย์ อันนี้เสี่ยวมาเนาะ มันแตกต่างกันจาก ได้ละ ปิ้งว่ามีเกลือแล้ว ติดใส่หัวเลยนะ ในปลา นี่คือหนูนะครับ นี่คือหนู หนูแดง เราเอา เฮ้ย ไปว่าเก็บอะ หนูพุก ชิ้นหน่อยเอาไปไว้ใส่ เอาไปแข่งกับล่ะ เก็บขวดไว้ในนั่น อู้ โอ้ย น้อยไปทั่วสิ บ่ได้ ทางนะ ตะแกกใส่ดังเดี๋ยวตะแกก ไม่ใช่หรอก เอาน้ำใส่ขวดเราต้มไหม อู้ ตัวนี้ก็สีงามดีเลย งามเนาะ กาแฟไหม เนาะ หนูแดงเลย น้อง หนูแดงเลยนี่ โอ้ หมอก็มีเนี่ย ถ้าหนูดำบ่เป็นตากินเด้อกัน กาแฟ กาแฟในถุงอยู่ ลก ลก เออ กาแฟในแก้วยังอยู่อันที่กินน่ะนะ นั่นในแก้วน่ะ เดี๋ยวเลย ของผู้ใดตัวนี้ อ๋อ กูตั้งกินเรือน่ะ บ่ หยองแล้วหยองแต่หนูเจ้าของยิงได้ ตัวนี้งามเนาะ ตัวนี้งามเนาะ โอ้ย บัก ใหญ่ดีเลย นี่สองตัว โอ้ ฝีมือดี ย่อมๆ สุดยอดปะ ย่อมๆ สุดยอดดี บริการนะ โอ้ นายพรานนี่ไปยิงหนูคือได้ไก่ป่ามาวะ อยู่โพนนี่วะ ไก่ป่า ไก่ป่าสีน้ำตาล ไก่ป่าอยู่โพนใดนี่ ไก่ป่าคือเป็นแบบสี ไก่ป่าวะ ยิงหนูอยู่ป่า เนาะ ไก่ป่าคือไก่หยังนี่ โอ้ ไก่ป่า เป็นไก่ป่าเบิดเลย เรียกว่าไก่ป่า ไก่ป่า ไก่ป่า มายิงหนูได้ไก่ป่าครับ ไก่ป่าคือสีน้ำตาลมาเลย เจ้าของเขาเห็นบ่ล่ะ บ่ ลักเอา ไก่ป่า เรียกว่าไก่ป่า ไก่ป่า เขาจะเข้ามาไก่ป่า ไก่ป่า เบาอีก กูเห็นหมอที่หัวอยู่ทางข้างเฮือนว่ะ ปเลง ย่างไปตามเอาหมอปะ โอ้ย อุตส่าห์ย่างไปยิงอยู่ ไม่ ไปเอาหมอที่หัวอยู่ข้างเฮือน โอ้ย จับตอนแรกก็ โดนซ้ำเด้ โอ้ย บาย จับมันตอนแรกมัน หมอเนาะ ย่องไปอย่างดี ย่างไปซ้อนเอาหมออยู่ หน้าหนาวซื้อมากเลยไอ้ ถือปืนลูกซองพก ย่างไป โอ้ย ว่าเพิ่นก็เลยขึ้น เลยส่งซิกกันฮู้เรื่อง บ่เลยบ่อันนี้ ถึงผู้ใด ไอ้เฮียงยัง ฮะ ไปยัง ผ่าน ยิงลงบ่ได้ อ่ะ มันอันนี้เด้อ เอามันหอดแจงเลย เราเป็นนี่ บ่ผ่าน บ่ผ่าน โอ้ย แต่ก็เลี้ยงกันสองรอบซะเลย บ่ผ่าน บ่ผ่าน เอาให้มันหอดแจง โอ้ย คนนี้บ่ทันได้ยกอยู่ ไป พ่อบ่นะ ปานมันยิงหนูหมดหอดแจงหนู ผึ่งเอ้ย ผึ่ง ก็ลิ้นหลายปานโล ปานบ่เคยพอหรอก สำลีมันจุ่มหม้อแม่ ดมหม้อแม่ เอิ้นกินเนาะ ว่ามันดม ไก่ แต่ว่าไก่ป่าพันธุ์นี่มันตัวใหญ่เนาะ ตัวใหญ่ว่ะ ไก่ป่าพันธุ์นี่ตัวใหญ่แฮงอีหลี แม่ สมบูรณ์ ไก่ป่าตัวนี้ แต่คนที่สมบูรณ์ดี มีไฟมันก็เลี้ยวเท่าไหร่เว้ย ไว้จับ ไว้จับฮอลดีมันน่ะ มันลืม เกลือแล้ว อย่างเกลือ บ่ มันมีถ้วยที่เฮ็ดบักพริกไว้แล้วนะ เดี๋ยวกูสิไปยิงหนูมาให้ครับ เฮ็ดไก่ เฮ็ดไก่ทาโลด บ่ต้อง ราคาใหม่เอาเครื่อง เบิดลมแล้ว เพราะว่า ผู้ใดเนาะ มันยิงมีแต่ขนหนูขนไก่ด้วย ยิงไก่ยิงบ่ถืกอะ นี่แหละ โอ้โห ขนหนู ไก่บ่ มันปึ๊บจังซี่เด้ ฮะ ไก่ป่าพันธุ์นี่ต้องยิงอยู่บ่ เพราะว่าสีขามัน ให้เขาไปจับมา เขาอุ้มมาบ่ยังโกงมันไก่ตี ไก่ป่าพันธุ์นี่ไป นะ อุ้มมา ใส่ปืนยิง บ่แม่นว่าสิบ่อยากไอ้เอาลงมือนะ ขนาดปล่อยมันยังมันแล่นเนาะ ปล่อยมันแล่นมาหาคน เสย มันเดินหาไฟ บุ มันจะเสียเอง ย่างไปอุ้มมาสู่บ่ของพ่อหน่อย หยังเข้าตา แป๊บ หนูถอดขนตัวเท่าไหร่นี่ หนูแว็กขนแล้ว ตัวนี้ตัว 200 200 นี่ตัว 50 บาท ตัว 20 บาท 200 นี่ ดี หากินยากเด้หนูตัวใหญ่ๆ ไปทาง ผมลูกไก่เลี้ยวแล้วได้ อู้ หนูทองตัวนี้ มันมีลูกเต็มไส้เลย ผู้ใดเป็นพ่อมัน หนูทอง ตั้งตัว เซิ่งบ่ฮู้เรื่องบ่เล่า เซิ่งหนู พี่ไม่รับผิดชอบเลย เขาไปเห็นแล้วตัวนี้เขาบ่ยิง เห็นมันมีท้อง มีเงินบ่ ใครมีเงิน เลยบ่ยิง เฮ็ดหยังเงิน เดี๋ยวอู้ยาวนี่ เดี๋ยวไปเห็นแบบนี้แหละ เจ้าไทยงงเลย บางคน เอ้า เขาทำยังไงวะ ทำไม มันเงินไอ้มันบ่นี่ เจ้าของคนได้ ก็ว่าอีหยังสิบ่บินจากผมเนาะ ฮะ จากว่าจากอันนี้นี่บ่บินจากผมเนาะ ว่าปีใหม่นี่ว่าสิลาวงการ มันไข่กินดากสวดนะผม ฮะ มันไข่กินดากสวด โอ้ยแหลมมันเนี่ย โอ้ยนี่ อย่าว่ามันอ้วนแน่เด้อ เอาปล่อยออกเลี้ยงข้างนอกไป โอ้แม่กับไก่ป่า บ่ได้หัวหางบ่ บ่แล้วมันเซาไข่บ่ให้กินแล้ว อาหารเปลือง กินข้าวเปลือก ก็ปีใหม่สิลาวงการนี่ 2 ปีกว่าแล้ว เกือบ 3 ปีแล้ว ไก่ตัวนี้ ตั้งส่องเบิ่ง ชัดบ่ แจ๋วแววเลย มีแนวสักหลุมบ่ล่ะ มีแนวขุดบ่ล่ะ บ่แล้ว อยู่ว่ามีดขุดอีกแล้ว นี่คือหนูไร่นะครับ หนูไร่ บ่แม่นหนูนาเนาะ บ่แม่นหนูนา หนูโนน หนูโนน เออ นี่ปลามันเด้อ หนูไร่ครับ หนูพุก บ่แม่นหนูพุก หนูบ่พุกดอก แม่นอยู่ เห็นไหม ตัวผู้ตัวเมีย เออ บ่มีหีตัวเมียตัวนี้ ต้องกระท้อน โอ้ย ตาบุญโฮม หนูแม่นะ หนูมีหี นี่ก็ไม่มี กินน้ำแน่หรอ โอ้ยเนี่ย ไม่ได้ว่าผ่าน เออ กำลังเห็นอันนี้ ให้หีมันใส่ หนูผู้นะ หนูมีขนเนาะ หนูหลอนแล้วเนาะ สึกกันเสื่องสี มันก็ง่าย บ้า มันก็สึกกันคือคน โอ้ มันก็ง่ายใส่กัน คนมันง่ายใส่กันเนาะ แล้วมาเถียง ผมเรียนมา มึงนี่ ปะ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  มึงเฮ็ดให้มึงนี่ จึกจะปาบ ปาบ ปาบ อ้า อ้าย เออ ปาบ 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 โอ้ย อ้า ตัวนี้อิจฉา เอ้ย อิจฉา ปาบ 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 โอ้ย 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 มึงไป อย่ามาญาติ แล้วก็ ปะ เด้ง ปะ ปะ เอ้ย เดียวดีครับ อึ๊บ จับ เอ้ย เอาเก็บไว้ เออ จี้หางหนูเลยหยอง กินบ่ หืม โอ้ย ให้มันนั่งจ่อไฟมันแหม มันฮ้อนแฮง มันฮ้อนแฮง เดี๋ยวใส่สองอันพอ บ่ ขี้ย่างไม่ทาน ขี้ย่างไก่ แค่นี้เลยเนาะ บ่ เหล็ก แม่นมัน เหล็ก มันบ่ไปทาน มีแผนกถอนขน แผนกยิงเนาะ แค่นี้เลยนี่ แผนกถอนขนนี่ ถอนมาแล้วอยู่ หูย ตายกู เสียหลายอีหลีมัน น้อง ไปลูกปุ่ม ถอนขนให้มันแล้วสิล่ะเฮ้ย มีแผนกถอนขน มีแผนกยิงอีก โอ้ย บ่าวเฮงกำลังสิกินกาแฟ สิไปยิงอีกรอบหนึ่งตัวนี้ จวดแฮงอีหลีคนนี้ สามสอง สี่สอง ตอนไหนยิงบ่แม่นนะ บ่แม่นจังได้มาสองตัว ยิงบ่ถืก คนหลิ้นการเนาะ ยังได้กับหมานอยู่แล้ว จังได้กับหมา บ่แม่นได้ จังได้กับหมาน มันมาตัวเอง คนหมานนี่หมาน โตเหรอ ฮะ เจ้ายิงได้โตขึ้นนี่ ไอ้ตัวหนึ่ง หลิ้นการอยู่ซั่น มันได้บ่เห็นบ่ ได้ซ่าถอนขนอยู่ บ่ได้ลุกไปยิงอีก ฮะ บ่ได้ลุกไปยิงอีก จักหน่อยพุ้นแล้ว จักหน่อยบ่ หนูมันเขา ฮะ เดี๋ยวหนูมันตื่น หนูสิบ่ทันเขาจั่งใด๋ เขามันอยู่ซื่ออยู่กองกันบักหลายอยู่เขา เขาอยู่ หนูบ่ทันเขาไปกินเขาครับ อ๋อ บ่ค่ะ เออ มันให้ข่อยถ่ายเจ้าเอง เจ้าไปยิงไป บ่ ข่อยไปยิงแล้ว ลูกปืนบ่ออก บ่ โอ้ย คนหลิ้นบ่การ ต้องคนหลิ้นการ จั่งหมาน เดี๋ยวซ่อมเบิ่งเสียงน้อยก่อน สิเอาปืนกระบอกใดดอก เลือกปืนก่อน ยิงหนูตัวหนึ่งก็บ่ได้ในเขา ผู้ใดเอาพาวเวอร์แบงค์มานำนะ สนองมานำบ่นี่ ฮะ พาวเวอร์แบงค์ เป็นไง พึ่ง พึ่ง ครับ นี่ นี่ มือว่างๆ มัน นี่ อุ้ย ขอบคุณครับ อาริกาโน อาริกาโต ไก่ฟ้าตัวนี้ อุ้ย ไก่ฟ้าตัวใหญ่ดีว่ะ ทานอยู่ฟังหมดไม่เห็นนะ ไปแล้วบ่เล็ก นายพรานออกทีละคนตัวนี้ โอ้ สิต้มแบบสิเด้นะ ต้มเทิงหม้อสินะ ต้มสิเลย หาตะไคร้อยู่ บ่แวะเลยนะวะ อันนี้เขาเอิ้นว่าอุบล โอ้ อุบลเขาก็บ่เฮ็ดน่าเกลียดปานใดดอกเว้ย หลายกว่านี้ กินได้ขี้เอา อุบลเฮ็ดแบบสิบ่ครับ ได้ยินข่าวว่าก็เฮ็ดแบบนี้แหละครับ บ่ หาข่าตะไคร้อยู่เด้อ ไก่ป่านี่ไปยิงมาแต่ไสนี่ คือตัวใหญ่ดีแท้ ในคอกแล้ว ไก่ป่าอยู่ในคอก ในคอกป่าเป็นไก่ป่า โอ้ ไก่ป่าอยู่ในคอก ฮะ หยัง ไก่ป่าอยู่ในคอกมันแม่นบ่ ไก่ป่าใส่ไก่ย่างพุ่น อู้ ก็มันก็เฮ็ดจะได้ไดเนาะ ก็มันอยู่ในป่าหญ้าเนาะ อุ้ยตาย ไล่ครบเอาหั่น มันมาเฮ็ดจะได้ ผมก็ว่าไก่ป่าตัว มีเหตุการณ์แบบนี้เกิดขึ้น โอ้ เกือบสุกแล้วตัวนี้ พึ่ง ครับ เกือบสุกแล้ว เอ้ย มันบ่ทันได้เกือบหรอกครับ แต่คัน เอาไปแล้ว คนเฝ้ากินได้ เดี๋ยว กินได้ มันสิเป็นปอบ เดี๋ยวถอดฝาก่อน เอาไปเดี๋ยวนะ อุ่น โอ้ย อุ่นดีเลย โอ้ ปวดตดพอดีเลย ไก่สุก ไก่สุกแล้วบอกนะเด้อ หลับเลย มาสุกแล้ว ใจเย็น โน่น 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 ถ่ายคลิปอีก โอ้โห อุตส่าห์แบบนิ่งๆหน่อยนี่ เบิ่งแม่มือหนึ่งจับไว้ มือหนึ่งนั่นนี่แม่ อันหนึ่ง ไม่มีบางเลยเหรอ เฮ้ย คนที่สองกูเนี่ย มีบางอยู่ไหนวะ อยู่กับตะวัน โอ้ จำผิด อยู่กับตะวัน เจ๊บางนะ โอ้โห เอ้า เสร็จ เสียงเจ๊ยินนะ ปาดตรงไหน เดี๋ยวใจเย็น ขามันสุกเลย ปาดมาเลย ปาดขามาเลย อย่า เอ้า โอ้โห ขอบคุณครับ เฮ้ย โอ้ย ว่าเดี๋ยวจะบ่มีใจ มีดบ้างกับพวกเขา เฮ้ย เอ้า เฮ้ย ฮะ ให้ใคร ให้นั่นแหละ โอ้ thank you ขอบครับ แม่ ต้องก็หันเนาะ อีกสามผู้อีกครับว่าเบิด เออ เดี๋ยวผู้หนึ่ง พี่น้อง ไป เออ เอา มันลงตัวนะ ลงตัวตีกันนะ